తిరగబడ్డానికి శక్తి అక్కర్లేదండి, ఓర్చుకోవడానికి చాలా శక్తి, నిగ్రహం కావాలి. కొన్నిసార్లు నలిగిపోతా ఉన్నా ఓర్చుకోవాలి, అదే ఆశీర్వాదం. హల్లెలూయా. ఏ ఇంట్లో ఓర్పు ఉంటదో ఆ ఇంట్లో గొడవలు ఉండవు. భార్య నువ్వెంత అంటే భర్త నేనెంత అంటే ఇంకేంటి, అయిపోయింది. డివోర్స్ అంటే డివోర్స్, అవుట్. పిల్లలకి అమ్మ ఉండదు, నానుండడు, తిండుండదు, తిప్పలుండవు. జీవితకాలం అంతా అట్లా బ్రతుకుతున్న వాళ్ళు ఉన్నారు. ఎందుకంటే ఓర్చుకోలేక, సహించుకోలేక, నువ్వు అక్కర్లేదంటే నువ్వు అక్కర్లేదు, అంతే, ఫినిష్డ్. విడిపోవడం ఈజీ, కలిసి ఉండడము, కానీ ఓర్పు ఉంటే చాలా ఈజీ అయిపోద్ది. హల్లెలూయా. నా భర్తే కదా, నా భార్య కదా, నా పిల్లలే కదా, ఏం పర్వాలేదు. ప్రతి విశ్వాసికి ఉండవలసిన అనుభవము ఓర్పు. ఓర్పు గలవారే ప్రార్థన యందు పట్టుదల కలిగి ఉండుడి. హల్లెలూయా. వి షుడ్ ప్రే మోర్. ప్రపంచము మోర్ ఫన్, మోర్ ఎంటర్టైన్మెంట్, మోర్ ఫుడ్, మోర్ లగ్జరీ, మోర్ కంఫర్ట్ ఇది ఆఫర్ చేస్తుంది. కానీ దేవుడు అంటున్నాడు మోర్ ప్రేయర్. హల్లెలూయా.